아이돌 예상 못한 재채기 소리. 티어 3. 어느 정도 정상적인 재채기 소리. 아이브 항상 원형. 뭐 할 때마다 연락이 오고 시작하겠습니다. 불러볼게요. 소유가 수학을 죄송해요. 티어 2. 이상한 추임새가 들어가는 재채기. 프로미스나인 이채영. 빠바바 캬. 전소미. Bless me. 티어 1. 대장군 스타일. 있지 유나. 재채기 하는 사람 처음 보니? 엠믹스 설윤. 어이 깜짝이야. 어이 뭐야?